코골이, 무호흡, 의심될 때 집에서 바로 하는 생활 교정 3가지. 아침 피곤, 입마름, 코골이가 반복되면 생활 교정부터 시작해요. 오늘은 베개와 자세, 저녁 루틴, 코, 호흡 루틴을 따라하기 방식으로 차근히 풀어드립니다. 증상이 심하거나 호전이 없으면 진료와 검사를 상담하세요. 오늘은 밤에 쉬었는데도 낮에 멍한 분들을 위해 집에서 바로 시작하는 방법을 차근히 풀어드리겠습니다. 먼저 점검 신호입니다. 아침에 개운하지 않다, 입이 말라서 깬다, 코골이 소리를 들었다. 3가지 중 2가지 이상이면 이번 주 생활 교정을 함께 해보세요. 첫째, 베개와 자세입니다. 지금 수건 2장을 준비해 주세요. 옆으로 누운 상태에서 베개 위에 수건을 1장부터 올려봅니다. 목이 꺾이지 않고 턱이 들리지 않으면서 코로 숨쉬기 편하면 그 높이가 맞습니다. 높이가 애매하면 수건을 1장 더 올려서 다시 확인합니다. 옆으로 누워서 자기 자세를 권합니다. 어깨와 골반이 일직선이 되도록 눕고 허리는 굽히지 않게 몸통을 길게 늘려주세요. 필요하면 무릎 사이에 얇은 베개를 끼우면 편합니다. 둘째, 저녁 루틴입니다. 배부르게 먹고 바로 눕는 습관은 코골이를 악화시킬 수 있습니다. 오늘은 저녁을 평소보다 가볍게 드시고 식사 후에 10분만 걸어주세요. 늦은 술은 쉬어가고 카페인은 오후 2시 이후에는 멈춰주세요. 잠들기 1시간 전에는 화면을 끄고 방의 불빛을 은은하게 낮춰주세요. 셋째, 코 호흡 루틴입니다. 지금부터 5분만 함께 하겠습니다. 첫 동작입니다. 혀를 입천장에 붙입니다. 10초 동안 유지합니다. 천천히 열을 셉니다. 1, 2, 3, 4, 5, 6, 7, 8, 9, 10. 힘을 풉니다. 이 동작을 10번 반복합니다. 2번째 동작입니다. 혀를 왼쪽으로 천천히 내밀고 5초 유지합니다. 다시 가운데로 돌아옵니다. 오른쪽도 같은 방식으로 5초 유지합니다. 각 방향으로 10번씩 진행합니다. 3번째 동작입니다. 입은 편안히 다물고 코로만 호흡합니다. 들숨은 4초, 잠시 머물렀다가 날숨은 6초로 길게 내쉽니다. 이 호흡을 서너 번 반복합니다. 통증이나 불편이 느껴지면 즉시 쉬세요. 코막힘이 심하면 먼저 셋으로 코를 개방하고 방의 습도를 맞춰주세요. 오늘 배운 것에서 2가지만 골라 이번 주에 반복해보세요. 베개 높이와 옆으로 누워서 자기, 그리고 식사 후 10분 걷기. 작은 변화가 밤의 숨을 편하게 만듭니다. 일요일에는 10분 루틴을 영상으로 함께 따라하며 정리하겠습니다. 오늘도 수고하셨습니다.